ริฐ สู้อภิวันท์ตังพระธาตุดอยผาตั้ง ล้ำเลิศอตีตายัง ผาเสริฐก๋ำเนิดเป๋นตำนานมา ปุราณัง ก่อนเก๊าพระเจ้าเลียบโลก โลกาสถิตพระเจติยา เจียงใหม่ล้านนา โขงเขต นามเดิมจื้อดอยม่อนธาตุอันงามวิลาศ วิเศษจาวบ้านเลื่องลือ ต้นเหตุแปดแก้วลอยล่อง จอมดอยนับตั้งแต่ตาง กู่เก่ามาเถิงม่อนธาตุ ก็หายสอย มาสถิตจอดยังม่อนดอย ชะรอยว่าองค์อ้างเอก กู่เก่าวัดม่อนธาตุนี้สถิตเจดีย์ สร้างเสกศักดิ์สิทธิ์อนันต์ อเนกเถิงก๋านครูบาเจ้าศรีวิชัย เดินตางมาบูรณะ โผดผายมูลศรัทธาเลื่อมใส ด้วยปารมีเรืองไร้ ท่านได้บำเพ็งมาอยู่ พ.ศ. 2472 ได้มากึ๊ดกองเจ้นลุงเจ้นปู่ ศรัทธาทุกคนทุกผู้ ตี้บ้านอ่อนก๋าง ป่าตันคนใดก็ใค่ มาไหว้ครูบาศรีวิชัย นบสาสาร มาฮ่วมกั๋นกิ๋นกั๋นตาน เปิ้งบุญสมปานยิ่งใหญ่ ในคณะครูบาเจ้าศรีวิชัย เป๋นเก๊าเป๋นก๋านท่านได้บวชลูกบวชหลาน น้อยใหญ่ปี้น้องอ่อนก๋าง ป่าตันนับได้ว่า 11 คน เป๋นบุญเลิศล้น เล็งหันนึ่งเด็กชายแสง สองเด็กชายปัน สามเด็กชายยืน เป๋นบุญยิ่ง สี่เด็กชายเถิง ห้าเด็กชายลี่ บ่าเดี่ยวอยู่วัดอ่อนก๋างเป๋นมิ่ง พระอธิการลี่ ชยวังโส คือศิษย์ครูบาเจ้าศรีวิชัย หกเด็กชายสิงห์ ปันฟอง ลำดับตี้เจ็ด คือเด็กชายใจ๋ เด็กชายสอง เด็กชายปัน เด็กชายแปง เด็กชายสิงห์ แถมคนนึ่ง ปางนั้นครูบาเจ้าศรีวิชัย ได้สร้างวิหารแถมหลังนึ่ง ตังด้านทิศเหนือนั้นซึ่งเป๋นมังกะลักษณ์มงคล เมื่อท่านเจ้าได้อาพาธได้ปันโอกาส กุศลหื้อพระอินทร์แก้วลูกศิษย์แถมคน พระนุนได้มาสานต่อ 2488 ครูบาดวงต๋า ได้เดินตางมาตี้ครูบาเจ้าป้อ วัดดอยผาตั้งนี้หนอ ได้มาสร้างองค์พระประธานสามองค์ เลิศแล้วงดงามผ่องแผ้วในวิหาร ปี๋ 16 มีพระบุญปั๋นมาสร้างคันได บ่ตันได้ใส่ตั๋วนาค 2518 มีพระอนันต์ สุวรรณโณ ศีลใสสะอาด ได้มาเป๋นเจ้าอาวาสวัดพระธาตุดอยผาตั้ง เมืองออน จากนั้นก็ได้ว่างเว้นสืบเจ้นตุ๊หลวง เหง้ามองพระมหาอำนาจ จึงได้รับรองมาเป๋นต๋นเจ้าอาวาส หรือพระครูสิริสุตานุสิทธิ์ ต๋นบริสุทธิ์จิตสะอาด ดำรงต๋ำแหน่งเป๋นเจ้าอาวาส มาเถิงก๋านปัจจุบัน ทะนุบำรุงพระเกศาธาตุองค์งามวิลาส เสกสรรด้วยปารมี เติงตัน ณ สถานตี้อันวิเศษ พระธาตุดอยผาตั้งของเฮาเป๋นฮ่มเป๋นเงาฉัตรบังกั้งเขต พระธาตุศักดิ์สิทธิ์วิเศษในเขตแคว้นล้านนา ต๋ามกำป้อปั๋นมูลกั๋นตี้ ป้ออ้ายปัจจามิตร ใค่จ๋าประวัติวัดเฮา สืบมาหื้อถาวรายิ่งใหญ่ สรงน้ำพระธาตุเดือน 8 เหนือ แรม 8 ค่ำ มาไขว้ศรัทธาแม่ออน น้อยใหญ่จังหวัดเจียงใหม่ มาเติงพระธาตุเจ้าดอยผาตั้ง ก็ยังมากึ๊ดใจ๋เถิง เมื่อครูบาศรีวิชัยมาเติง หื้อได้สมเปิงเป๋นมิ่ง ข้าเจ้าขอศรีรักษาพระเจติยา ด้วยใจ๋น้อมหลิ่ง ถลายรัตนา เป๋นมิ่งทุกสิ่งล้ำเลิศ ดีงาม ผู้ข้าครูขวัญชัยน้อย ได้ลิขิตถ้อย ต่อต๋ามขอฝากน้ำธรรม กำงามจื้อเสียงเรียงนามไปต่อ แลนาง นิพพานะปัจจโย โหตุ นิพพานัง ปรมัง สุขัง สาธุ สา